YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ Morning. Morning. Yeah, Emily, more beautiful for me. Thank you, Mama. Tamili. See, I went to meet you. Listen, and you didn't know what you were saying. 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 You didn't know what you အရန်စားပြီမဲ့အိမ်ဒီသိခါမရှိလို့ရှိရင်ဘဝမှာအဖက်ဆယ်မရအောင်ဆုံးရှုံးတတ်တယ်တမီးရဲ့ကြီးကြီးရတယ်ကတားအဲ့အမျိုးလားမဟုတ်တာကြီးကြီးသိပါတယ်တမီးရဲ့ဒါပေမဲ့လို့မိဘတွေမရှိနေရကြီးကြီးပဲအုတ်ထိန်လာတာဆိုတော့ကြီးကြီးကစိတ်မပူပဲမနေနိုင်ဘူးတမီးရဲ့တရင်ကတာယာမှုကိုရှာမိလို့ရှိရင်လေတကယ်ကိုယ်ရင်ထဲကချစ်တဲ့သူနဲ့လည်းတွေးရောနှလုံးသားရင်နှလုံးမထူနိုင်ပဲအလဲလဲကူကွဲဖြစ်တော့တာပဲလေကြည့်ကြည့်အဲ့ပဲကြည့်ကြည့်ပြောတော့လေညီမလေးတော့အလွတ်ရတယ်အဲ့ဟာရေအခုတော့နားဆွဲနေအောင်တင်ငန်းစာတစ်ခုလို့မှတ်ထားကြမိန်းကလေးဆိုတာကို့ဘဝကို့ကုန်သိခေါင်းထိမ့်သိမ့်ကြရတယ်တမီးတို့ရေဟုတ်ကဲ့ပါကဲကဲတာပြီးရေမိုးချိုးအဝတ်စားလဲចောင်းတော့အောင်မလားမနဲ့စားစားနော်Hello? Kata wa wa ye. Kata, yo le. Why? Ti ne chao so so la le no. La lo ya ba de. O ba kai sa shi lo le. Ba kai sa ma thui tu tu ma shi ba o. Chao so so la wo yo ya ba. Okay, okay, okay. La ge ma le. Chao ma thui me no. Kata. Okay, okay.Sorry. ကျွန်တော်လည်းအတွေ့အလို့ပါဖုန်းပြောရင်တွေးလို့နေဆိုတော့ဧကနာကောင်မလေးတယောက်စီရပဲဖြစ်ရမယ်ဟုတ်တယ်မလားခင်ဗျဟုတ်တယ်ဟိုကတာကျွန်တော်အကြောင်းအစိုးရလာဝန်ထမ်းလေးပြောတာဟာဒါလေးပြောဖို့တခုတခါဖုန်းဆက်တယ်ဆိုတော့အဲ့ကောင်လေးမရိုးတော့ဘူးကွာငယ်လေးမင်းရောကတာစိတ်ဝင်စားတယ်မလားစိတ်ဝင်စားတယ်အထီးတော့လေမဟုတ်သေးပါဘူးကိုဟုတ်လားညီအကိုကြီးငွေကတအကြောင်းစုံစမ်းပြီးပါပြီ။ငယ်လေးကတကိုချစ်တယ်ဆိုရင်လေကိုကြီးသဘောတူပါရဲ့။ဒါတော့ခင်ဗျစားကြမယ်လေ။ဟုတ်ကဲ့ဒီမယ်။ကိုကြီးစားနေလေကျွန်တော်မစားသေးဘူး။ဟာငယ်လေး။ငယ်လေးဘာပါကိုကြီးဘယ်တော့ခင်ဗျစားဘူးလဲ။ကဲလာဆက်တော့စား။ဟာငယ်လေးဆရာကြီးမရောက်လာစကားပြတ်သွားတာ။ကိုကြီးကဘာပြောမလဲ။ငယ်လေးကတကိုစိတ်ဝင်စားသေးဘူးဆိုရင်လေအခုစိတ်ဝင်စားပါဘူး။ကိုရတိုက်တွန်းခြင်းလားအာကိုရလည်းကျွန်တော်ငယ်ချင်းတွေအတိုင်းပဲเนาะဘာမှအောင်မထူးကဲဆက်တော့မယ်ခင်ဗျစားစားမယ်ဝိကတာအခုလို့မင်းနဲ့ရင်းရင်းနှီးနှီးနေတဲ့ပုံစံမျိုးဘယ်ယောက်ျားလေးနဲ့နေဘူးလားဟုတ်
เอาดิเมียตาฉิดเลยบอกได้เฮ้ยกระตาจิ้งดิบอกลักษณะอ่ะเออครับเมียรู้ตะเนี่ยใครลงไล่อ่ะไอ้อ่ะว่างารู้เฮ้ยกระตาให้ตะเงินยิงอีเข้าอยู่เปียกๆเฮ้ยเมียน่ะกระตาเนี่ยอู้หลุผิดอ่ะงารู้เนี่ยก็ตรุไปก็หลุนี่ก็อกูก็ทอดูเลยว่ะเอ้ยอ่าแล้วเส้นตาเนี่ยรู้เอ้ยเส้นตาเส้นตาเส้นตาเนี่ยตุนยาเราป่าก็แล้วมาอเตยหัดตะกวยอยู่เจียงเลยว่าอย่าง ตัวเงาเลยแกเช็ดเลยสิตัวเงาเนี่ยกูปาดว่าจะจ้องไม่ใช่เปล่าเปล่าอะไรตัวว่าอย่าจะตะลงซะเดี๋ยวข้างในมันมาเช็ดเช็ดเอ้าจ้ามาเช็ดอยู่เลยเส้นนั้นเฮ้ยบอกว่าทำไมตะคู่เราเปล่าเนี่ยเช็ดสุดละตีเนี่ยดูเลยว่ะซาตีเนี่ยเช็ดมาละเอ้ยบ้าละยัวละเราเนี่ยละเราเนี่ยทำไมลุงอัดตาเนี่ยเช็ดปูจ้าตัวเนี่ยปูดูตัวเด็ดเลยเฮ้ยไม่ต้องดูดิอ๋อวิโรจน์ เช็ดสุดละจ้าลูกชิ้นเนี่ยปุ๊บโดนตัวเด็ดเลยสิงาว่าอยู่เช็ดยานี่ละฮะล่ะกูเลยนี่กระดาษไว้เอาจ้องยานี่ละไม่ได้จ้องยานี่อ๋องาหมุนนี่ช่างเลยจ้าลูกนี่อ้าตัวคนเนี่ยตัวอารมณ์ไรมาตัวไหนเนี่ยเด็กเอ้าง้อจ้องยานี่อ๋อเนี่ยเลยนี่ป้ามาไหนเหมือนลูกนี่ตุ๊กตาจ้ามาบอกให้พี่ว่านี่น้องยังไงชี้ใจมันเช็ดยานี่ละ บอกเหรอวะมันนี่ป้ามาทำอะไรอยู่บอกอีบ้าซีดีอยู่บ้าซีดีอะไรหรอวันนี้ฉันพี่ได้จังหวะอ้าแล้วกูทำไมกูทำได้จังไหมรู้ที่ได้ที่จังไหมทำไปทำมาอุ้งหนอแค่ตาจังเนาะโอ้ยไล่แค่เนาะมาไล่ลูกจีนมาลูกเลยมาไล่ฟูเนาะ มาหรอฮะมึงนั่นเอามาไม่ต้องชิบหรอแต่ถ้าส่วนนี้ต้องจ่ายเราต้องมาไปไอ้ส่วนนี้ไม่น่ามางานไล่มีชิบกูมั้งเนาะตีไม่เราเมาเมาเนี่ยฮะงั้นยูยูเปล่าล่ะลีเนี่ยต้องจ่ายเรางั้นเมาเมาส่วนจ่ายเราไปนี่ไม่น่าเรางั้นไล่กันเราไม่รู้เปล่าอ๋อเลยเลยเอ้ยแล้วไม่เนี่ยล่ะไม่ล่ะไปเช็ดเฮ้ยต่อหรอเอาเลยกูมวยเนี่ยเรามาผู้ตัวชิบกูจังเลยเนาะต้องมาไปเฮ้ย เราสูตรเราเนี่ยเราขี้บ้างเลยนะพี่ไอ้เด็กฮะคุณเราสูตรเนี่ยวันนี้เพื่อนเดียวเป็นเดียวที่เราเนาะเราต้องเจียวว่ะเราต้องเจียวว่ะก็ต้องสั่งเนี่ยละเอาเด็กเซ็งไม่ใช่นะสั่งเจสุอะไรวะไอ้กาลีโอเคละ โอเคว่ะเลยอันนี้อยู่ที่อ่ะหมอนึกว่าสุดยินเนี่ยมาเจ๊งดีขันซ่าเนี่ยไม่ก้าวเลยว่ะอะกูลูกเช็ดตัวเช็ดตัวอีกอ๋อชอบกูนะฮะไม่มาโอเคว่ะมิสุเดี๋ยวงาตัวเราโอเคเลยตัวกระตาเดียร์ให้เรางาส่งไปเนี่ยโอเคเลยตัวอ่ะสุว่ามาโอเคดีอันนี้ก็ลูกค้าแบบว่าไปชอบกูโอเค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 เดี๋ยวดูเลยโอเคเอาดูเลยจ้าไม่รีโอ้ยยังกินยังกินเอาเนาะยินยังยินอะไรไปเจ๊งตัวมาหมอเออไว้โน่นเนี่ยโอเคตัวอ๋อเอา
်
ီပြုံးနေရခဲ့တယ်။အဲ့လိုသဘောကျနေပဲကိုညိုနေပါမျှဝေ။ဘယ်မျှဝေလို့ဖြစ်မလဲ။ဒါပုပ်ကလေးကခံစားမှု။ဒီလိုလား။အေကနဝေကတည်းကပတ်သက်နေမှာ။ဟုတ်တယ်ဗျာ။သူနဲ့ကျွန်တော်နဲ့ရုပ်ရှင်တူတူကြည့်ခဲ့ကြတယ်။ဘယ်လိုမျှဝေ။อ่าคุยอ่ะดิเหมี่ยวเล่ก็ห่มล่ะโหตะเงินยิ่งจะได้มวยนี้สรแล้วก็สู้มาแล้วแต่แม้ตัวเนี่ยจรเนี่ยเบี้ยเกยอ่ะดูทันอ่ะโหเมนูเนี่ยดูทันได้อ๋อเงินนี้ตะเงินจริงเนี่ยวางตัดมุตกจ้ะเตจ๋าเราก็กูยาเมนูเนี่ยดีมาทายสุบิปอดิ้งอยู่ปุ๋ยนะกระตาแล้วตะๆยาเว้ยเนาะโดนไม่ยิงเฮ้ๆไม่เปาะเลยล่ะอ๋อคุยอ่ะดิเปาะนี่เบิกบ่ามั้ยยีนี่เราเนเน่တော့တုံကတာတင်းကြီးပဲဆိုပါကိုကြီးရလေဟိုသူကတီတီငင်းတော့ဘယ်ဟုတ်ပါ့မလဲဟိုသူလည်းရှင်တော့เนเน่တော့ခုံပါပေါ့ကတာရေခုံတော့လေးလေးဘူးဒီအဲ့တော့အတိကြတော့ပြောတယ်ဘူးကိုကြီးဟာဒါမှမသေးကြတဲ့ကိုကြီးဟာသူရင်ခုံနေလေဆိုတော့သေးကြတယ်အဲ့ဒါရေခုံနဲ့ကူးသွားတာပါရေခုံနဲ့မျိုးစားတူဥဆက်တယ်ဒီအဲ့ဒါကိုချစ်လို့ပြောနေကြတော့ကိုကြီးရတယ်ကျွန်တော်နဲ့သူเนี่ยချစ်သူတွေမှမဟုတ်သေးတာဗျာအခုမဟုတ်သေးတော့ငယ်လေးရแกเนี่ยบางไอ้สายเนี่ยยีจีนี่แล้วတော့နောက်ကြတော့ဦးเนี่ยဟမ်ยีจีนี่လို့မဟုတ်ဝေยีจีလာလို့နောက်ကြနေတာကောင်းတယ်เนาะဒီပုံနဲ့ဆိုမင်းကဆက်ပြီးနောက်ကြနေဦးမှာပဲအခုပဲငွေကတားမစောက်နိုင်တော့လို့ပြန်ထွက်သွားပြီဟုတ်ဟောဘာပြောသွားသေးဟာမင်းသိချင်ကတားစီလိုက်သွားပြီးမေးဘောကွာကိုကကိုလျှောက်ပြီးတဝေထိုးနေငါတို့ဦးမှာလာမမေးနဲ့เนาะတဝေထိုးနေတာမဟုတ်ဘူးကွာလို့ကွာငါကောင်းကောင်းလာတာဟိုတွေ့ဒီတွေ့နေပေါ့ကွာထုံးစံတိုင်းပေါ့အေးအဲ့ဒီမှာရောက်လေမေကဘလိုမောင်းလာ။ဟောဒီကျွန်တော်လဲတားမှန်ပါတယ်လို့ပြောရအောင်တော့မရအောင်နော်။ဟုတ်ပြောတာ။ဟိုရေလဲဆိုတော့မီ။ဟိုကျွန်တော်လဲဝေရမယ်။ဘယ်သွားလို့လဲမီ။ဒီလိုဖြစ်သွားမှာတော့အင်ပြာအောင်မရှိရတော့ပေါ့။ဟုတ်ပြော။ဟိုအဲ့ဆိုရင်ဟိုမမဟိုကျွန်တော်အိမ်မလဲဝေရမယ်နော်။တက်တက်မတက်ပါ။တက်ပါတော်မှာရပါလေဟိုတမင်လောက်တာမှမဟုတ်တာဘာဖြစ်လဲဟိုကျွန်တော်ကြောင့်မမသွားရဆရာတွေသွားရတဲ့အတွက်ကျွန်တော်စိတ်မကောင်းပါဘူးနောက်နေ့သွားလဲရပါတယ်စိတ်ထဲမှာမထားပါနဲ့ဟိုတို့ဟိုလိုက်ပို့ပေးလို့မင်းအလုပ်ရှုပ်သွားပြီလားမသိဘူးဟိုကျွန်တော်ကအဲ့လိုပြောရတော့ဘာလို့မှမမေးရမရှိဘူးမိုင်းဟိုတို့လို့ပါလားဟိုမမဝန်စားလဲပြီးတော့ပြန်လာမလားဟိုကျွန်တော်လည်းဝင်မယ်လीအော်ရပါတယ်ဒီနေ့တော့သွားစီစဉ်မရှိတော့လိုက်ပို့ပေးရတဲ့ကျေးဇူးပဲနော်ထူသွားပြီမင်းอ่ะจองပြီးတော့အိမ်ကိုလိုက်ပို့တယ်ဆိုပါတယ်တော်တော်လေးလှတယ်မလားလှတော့လှတယ်ကွာကတာလှတယ်တော့မတူဘူးလို့ရောမင်းอ่ะဗာလဲညမောင်မတွေ့လာတဲ့မမကိုကတာနဲ့ရှင်ပြမင်းတော့လည်းကွာအဲ့တော့ရမ်းမင်းဆွဆွကြီးမပြောနဲ့လေကွာမင်းတို့ပဲလှလာလို့မေးရလေအဲ့တော့ငါသူ့ရဲ့လှကိုပေါ်တယ်ဟောဒီလိုပဲနှိုင်းရှင်ပြီးတော့ပြောရတာကွာထားထားပါတော့ကွာဟုတ်ကွာဖြစ်တဲ့နာအဲ့ဒီမမတို့စင်ငါးပေးလိုက်လေရတာပဲ
Di bangun ada jadi nak kita lah, mana jadi kau ni lah? Hey, jalan jadi senor aku. Biar tuan lawan biru orang, aku jadi dia lah. Aku payah lu orang jahil aku. Aku kalau lawan jadi pisa. Hey, kadang main dua segi tu aja, main umpian aja. Air dua le, biar main pisa pun main kau ni terah orang. Ni bangun. ว้ายที่นี่บาลูน่าจะเนี่ยนะตุ้มย่าเรียกมีเลยมาเทียนตีเอาใครเอาไปว่ายอะไรกว่ากระตาซ้ำเดียวมาตีอยู่ได้อ๋อตุ้มย่าเนี่ยนะโซไล ตั้มยังหาดีด้วยนะด้วยอะแค่ไหนจีจีเอาเปล่าเปล่าเลยจีจีเปล่าเลยตั้มยังพามาดูบ่าวจีจีเอ้ตั้มยังเปล่าว่าชีรงชาลงเพี้ยนเลยสุดหรอตั้มยังเสียงมันจะได้กางนิดเดียวจ้าวไม่เพี้ยจีจีเอ้ตีนี่จีจีเอ้เปล่าอีหลีดีเส้นเดียวจ้าวร้อนอะไรกันแกพูดมาเรื่องเปล่า เปล่าเปล่าแม่น้าตีเราบ้างจีจีเอ้ยกันน่ารอตั้มยี่กับเมียตั้มยี่หูพ่อไม่เปล่ารู้ตั้มยี่ใส่ปุ่นเดียร์มาละสบายแล้วจีจีเอ้ยตัวมาแต่ช้าอยู่เฉยเฉยอย่างนี้ชินีรำไม่ตีหูเนาะตั้มยี่เอาตัวตั้มยี่หูใส่หุ่นซานี่เลยหลุดยุ่งจีนี่ละตั้มยี่เดี๋ยวมาเก่าหูจีจี แต่ไงจะเนี่ยอาลงน้ำตีนี่จ้าถ้าสวยเนาะแต่มีหัวตัวแต่งหัวทารุ่มไม่เปลี่ยวได้ยาวไปเพียบเลยโอ้ด้านนี้ไอ้กองเดียวเส้นด้านเลยชี้ซ้ายด้านเลยกองเนี่ยสูที่ดูเลยทรงนั้นจีเลยเบาเหมือนแต่มีเอ๋มาทรงนั้นมาเนี่ยจีจีเอ๋ตัวรูปแบบกติร้อยเลยเชื่อใจอ๋อแต่มีเอ๋ตัวรูปที่อย่างเราเป็นทรงนั้นมาเลยที่รูปแบบจะเป็นเลยในทรงนั้นมาบ่ด้านนี้แต่มีกองดินนั่นไหมอะ ไปด้วยเด็กด้วยใจแบบนี้เนาะไม่มาละชอบไปเท่าไหร่ล่ะเฮ้ยโอ้ดูว่าอะไรในเราเวลาวะโอ้ดูคู่อะไรซะวะล่ะเดี๋ยวกูเดียวบอกอ๋อยังมาเลยเราบอกนั่งตัวเองมาบอกโอ้พวกเราเก่งสาวเราต้องมาใหม่ดูว่าไม่ต้องมีดีกว่าไหม อ๋อมาหมู่บ่าวก็ไม่เนาะโอเคเดี๋ยวเลยทำไมทำอะไรไม่ได้ดูเลยเขาจะเอาเด็กตอนนี้ช่วยยานี่มันนี่ยังเจ้าเปล่าอะไรอ่ะลิสกาเน่นี่ล่ะที่ทำอยู่นี่บ้าหมู่บ่าวเอ็มมาเทลเอเดตเดียวแล้ว เอ็มเดียวเอเดียวเดียวแล้วเขาบ้าหมู่บ่าวกูอย่าเนี่ยเอ็มมาดิชอบมันนี่ละอะไรเอาใจมิสเซนามิรู้ปะแกทำไมเราไม่ทราบจนเราบอกจังหวะเราไม่กูเฮ้ยจ้าพี่พี่มาวันเนาะโอเคไปจีนี่โอเคเลยอ่ะนี่กำมือเนี่ยชอบดื่มเนี่ยนะโอเคไปกูเลยเดี๋ยวต่อไปเนาะเดี๋ยว มาม่าตาไปสิสิได้สุดจะนอนหลับยังไงวะข้าตาไอ้ลูกไม่ตีจำยี่จ่าเลยมาม่าอุ้มยืดวิวเช้าลาเกล้าจะนอนกูจะนอนน้ำเลยเลย
妈，怎么没回家了？哦，怎么妈妈都不回呢？妈妈，怎么他那里没回来？哦，怎么妈妈我这边拉骚你了，对不对？妈妈是谁嘛？那家对家给啥没帮？张给啥钱帮？张给啥？几多没几元没？几多八万的妈妈？ 喏，妈妈有对象。哈喽对象。哎呀喽，今朝来没对，来没哩，不要做对象那边。我娘一年一年，我弟没看到，我们那所以来给商量。妈妈，妈妈别当了嘞，我今朝来个问问你。你把这讲的耶？嗯。你，都那么不答应讲没听呢？妈妈来了，二路让我表完。怎么吃的？ 那谁跟啥的？所以，明天月如干嘛临时就来抓吧。嗯，都是嘛，那边有这么些吧？好，今朝没事的了，对面没有男人，所以呢嘛，二路让我表完了呀。我今朝啊哩，我妈我弟他们在屋头来干嘛的？ 这都输了搞的为呢？快乐不来把玩耶！疙瘩，快乐的不？快乐的了，压了嘞。哎，他来把玩，玩啥都要压的。玩不了，玩啥就在。疙瘩，我没玩。疙瘩，那老要把水了，都压在啥不就在？明明白白，老弟来老来忙活不玩耶。今天咱把单拿下。 喂啊，张飞，把那不是空他？张飞当然了，故意要留留个快，留留不一样嘛呗。我哭啊，故意叫来留你。嗯，好的。故意啊，我也陪留呗哩。今天啊，没有故事。可咱俩就留话呗，天天那么忙，阿哥明天呢？喂，过来买一些饼来，阿你回家哩。 睡眠安尼的，所以呢，看下睡眠该如何个待。等下今天阿龙睡眠了就过来我，喏，给他把打。那打到吧。
ขอรายละเอียดเล่าให้น้องจ๋าจ้ะนี่มะม่าออกไปมาด้วยอ่ะมะม่าเตี่ยวแท้เนี่ยล่ะทำไมโหนี่เมียไม่คงหรอกอืมบ่จริงอ่ะว่ะเป็นแค่มันไม่กินดุขข์อ่ะว่ะ ที่มาบ้านเราเนี่ยอะไรมาฮะมาหนีก้อนเลยเนาะโอ้จันโอ้มาเซ็นมาแล้วมาไม่มีก้อนที่เนี่ยมินดูมีอะไรพี่เต้วเนาะจันโอ้มาเอาตัวจันโอ้ลาไปสร้างจีเนี่ยไม่อะไรแบบไม่ใช่อะไรเช่าลงเนี่ยเว้ยมามาเราได้แบบไม่ใช่แบบแม่จันโอ้เราได้แบบไม่ใช่แบบแม่จันโอ้เลย อ้าวมาดูยายมันเนี่ยเหรอแกข้าโดนนี่บ่าวพี่มามาดูจังลาตีลงเลยกล้าออกได้บ่ล่ะเนาะกูจะนอนรู้ตะเนี่ยมาไอ้สิตัวเดียวเนาะมันรู้บ่าวแม่เนี่ยดูจังมาบ้ามาเปล่าจังไม่ใช่หรอกบ่มาไม่ใช่มันจะนอนมาใช่เลยเปียจะต้องมาดูมาเนาะจะรู้สึกว่าลุงน้องเอาไปบ่มามาเนาะรอลูกมามา มามาอะไรล่ะแม่นามเป็นอะไรขอเลยวายด้วยเถอะบ่าตุนยาได้ขอดูเว้ยวายนึงขอบ่ Why? Yeah. Do mau di dia tu baiknya. Di dia pose ya, di dia cewe ya, do mau mesti. Alah kau jauh jauh baik. Mian, do lagi cium ni masa, kau tu gula mana? Mama lagi cium ni awak, kenapa dia gula ni? Mama, kenapa? สักกะโลนี่เนี่ยแค่ดาวชูดาวมะม่าไอ้สังหาเปล่ามาสู้ลูกจูดาหาได้ไม่ยากหรอล่ะทีมะงั้นหนูจะยังนี่สึกซ่าได้จริงชิดเดเฮ้สรุปสกาวเว้ยเปล่าเว้ยเปล่าจ้ะมะม่าจนเราจะช้าลงเลยล่ะไม่ได้มั้ยดูอ่ะด้วยจะไม่ชีวิตมาหรอกกว่า妈妈，这我们也对，这我们家里没奶嘛。这我也吃过了，偶尔要叫叫，都不吃了。你也等不了吃。有啊，吃嘛，带菜，带啥家，不如一起吧。这我也饿嘛，我妈叫叫，这我吃了。这我妈叫叫，我吃。吃也不要讲了，没有你们，我分到来吧。 妈嘞，妈妈在那边叫我，她说妈妈，妈妈嘛。
到家去。阿拉明天不么录吧？高明，妈妈我表姐我怎么家？大妹，妈妈弟要叫他哭了表，叫他妈妈我认他。高明，明天谁姑娘来呢？都到了没？都没。妈妈，我怎么来的？下班了，回来吧。我嘞，我妈今天来工作，谁不理家？哦，对对。丽丽，嘿嘿，我这外面啊，没被叫着呢。今天来谁不理家啦？俺叫高敖面毛啦。当然，俺那家伙没有谁不吃啊。我们毛主席红色的，红的，两边没多少两块多了。你别笑不着了，我也不知道我回家嘞。我猫尾巴个，等下一定要抢他那刀。我猫路不要问别人，你说等下你别让我亏回去哇，都是我们家把路搞的。哎，等下钱啊，我说出来等于什么丢丢的，俺怎么搞的？比如爸妈来送一点米吧，我回家嘞。哦，送一点米呗，没清单一边瞄着不抓包，那俺路倒霉说是因为风湿加了。好开心，打哪了？还牛玩。没过完嘞，明天他们上午上的，他们上一门呐，喏。好开心，谢谢，谢谢大慢慢表现，没你呀，没把皮都讲解了。哎呀，你给啥了？我都讲过别人了，过一天我就封死你。我皮还断住了，咋的？他打的牙太响，来上皮呢。我包，我也叫他断。我断了不？七一干不干路去？喏，别人没表皮还没断起的。七一干不干？哈？这江龙外一辈呀，我个打的，没有皮开皮了，没七一干不干路。哼，我不要来钱。龙啊，有点不行呀！好的，龙啊，有点不行，搁哪里掉车多了嘞？哥，我老公睡觉，你要是龙啊讲点的，你要是龙啊偏多嘞，他们买这么多人跑不嘞？俺来骗人？骗人？龙啊没骗人，他说你要赚多少来骗人？骗多少没用啦，俺见面没表。老大，妈妈借给你喏。
ไม่รู้มาเลยเชื่อไปแล้วเนี่ยโอเคไอ้เราเทียนยันตัวเราเทียนยันเราเนาะไอ้เราเลิกซะมามิโนเจ้ามิโนอดีตสมัยเลยเฮ้ยเฮ้ยเฮ้ยยี่เลี่ยววายเนาะ ก็ว่าเลยตอนนั้นเราไม่ไหวด้วยสิบ้าก็ว่าเจ้าหน้าที่รู้ละอ๋อส่งน้าเราคุ้มมาส่งเราบ้าแต่แม่ก็ไม่รู้ตีเลยเราพี่รู้บ้าพี่รู้ดีเนี่ยเอาลาเลยสิบ้ากูตีเลยบ้ากูว่ามันหลานหลวงปู่เนี่ยปัตตานีรู้ละมันปัตตาบ่าวบ้าอันนี้หลานหลวงปู่ว่าหนีรู้กูรู้ดูดูเนี่ยอ่ะตีจวนพี่เดินหน้ามันพูดละอ่ะเนี่ยไม่รู้บ้ากูเยอะจังเลยที่รู้นี่เลยอ่ะหลานหลวงปู่ว่า กำแพงจำสิไอ้หลอกเปลี่ยวบอกว่าไอ้ทำไมตู้เนี่ยตัวนี้เลยอยากจ้าเลยอ่ะไม่รู้แม่โตแล้วเปล่าแม่บ้าสั่งอยู่เนี่ยบ้าไอ้เสกโซ่เนี่ยอะไรนี่เลยอ่ะไม่เสกเวรจ้าเนี่ยลูกจ้าของกูเปลี่ยวเนี่ยพี่ตู้ไม่ส่งมาตู้นี่เราชิดจ้าเลยมาเป็นส่วนมีเนี่ยมาบ้างเต็มเลยเป็นเนี่ยเจ้าเนี่ยอะไรตู้เดียวเท่าลูกเล่นเล่นลูกชายจะรู้ไหมบอกว่าไม่เขามีบ้าไปเปลี่ยวเปล่าจะน้องมาเอาชิด จนอ้าวเลยคุณเอาไปไหนเนี่ยเขามีบ้าอยู่จนเนี่ยลาวิปโยนี่เลยสุราเราจมูกเอ้ยมาเขามีอะไรเดียวนะขาเลยเปล่าเลยมามาแต่จนเอาไปจะเช็คเมย์สุยจนเอาไปก็เล็ดทับอยู่กูเส้นเต็มตัวเปล่าเลยเนาะ ดูแต่มันมาไม่มาโอ้มาละไม่เหนียวเลยมาถามมาละที่จะเอามาเหรอมาเอาจะรู้ว่ามาดูอะไรหรอมามาปากีจะชิลเลยมันนั่นแค่มันในจารุเชยดูแลในการนี้สองเองแล้วในการนี้มามาผมก็ได้เก็บไว้เนาะทำไมเนาะโอเคมามาโอเค ดูสิอะฟองนั่นเองอ๋อโมบิอาตั้งยังไงมาบ้าฉันนั่นมาเป็นตัวเดียวรู้เลยอันนั้นน้องนั่งห้องอะไรอยู่ไอ้กูตัวเอาไม่สู้อ่ะรู้ไหมกูรู้ก็ขอร้องสุดหรอไม่กล้าเอ้ยอาจจะมีก้าวอะไรติดท้ายมาเอ็งเลยสู้ต่อไปเอง โอเคถ้าสิฉันต้องใส่กุญแจในนี้อะไรต่างๆเองเอ้ยตอนนี้กำลังปาจีเนี่ยฉันต้องให้เมียเราเนี่ยมา妈妈，把酒杯里，把那个酒，酒倒了。妈妈，俺来不晚了哩，妈妈没点心，叫我买几碗。
我妈哎，哎，这声音是干啥的？你不要啊！估计嘛，真的想不要了。妈妈，我都没来要你，是不？你那我去了。你没说吧？好了。啥表来了不？妈妈，待会看下来。 妈妈，我还有啥对的呀？亲你给你的。妈，我来给表了。嗯，这种来历，妈妈我啥对的？亲你了，好吧？对的呗。俺俩讲不着，我还没亲你了，妈妈想你了不？你要得看来，奶奶表看你。前面的，俺都是老年人了呗。 姑姑，姑奶奶给阿弟。姑姑，阿弟生日是阿姐的阿弟，祝侬平平安安，妈妈。妈妈来，真的好吃的，真的好来，妈妈好吃的，给阿弟。妈妈，阿弟过年我就在阿妈那里。妈妈。 妈妈，老子那把看你彻底的，这那阿龙人生也没了。妈嘞！妈妈，妈妈，这哪不留下来的？嗯，妈妈嘞，他连没他没来过。哦，再见了，现在还没见面多啊，你妈。 你要不那样子啊，我不会离开你的朋友了。你看那，我跟他是啊，可以压他的朋友。好，好吧，好吧。你们那样，没那么多呀哩，你还为了可怜呀，你知道吗？没吃饱，为了刚刚买对。喏。你那也不讲理啊，俺都不晓得嘛。这个大爷工资老低哎。哦，低了价了嘞，提高一下收银点点不？收银点，收银点。我跟他提高一下，怕不怕了？好了。你说一段了喂。 我俺都class别的人当兵嘛，俺年龄来开来不？哎，多少了？好，啊，你又来哈？来到了，搁当兵没有当上司机了呀？啊，没有，没有，我这路啊，俺亲家的给他的口气都，啊，俺又没多少，俺年龄来开没他好表了。哦，没有，来到了，来到了，给，俺是俺不装的。哎。 谁给打的？哥大爷，俺这里给你来了。快点，老板来了。哦，你老是来了。这大奶奶吧，乖，明天眼睛给我洗掉了。嘿，哥大爷，你们刚刚去哪了？不等我了。 那我那是你，跟他这个你们刚骗的呢嘛哈，都跟伢子要命呢。哈哈哈！哈哈！给没弄要了嘛呗，俺都没要，别忽悠我要了了嘞。哎，这没弄的，俺都直接接触的嘛嘞。啊，接触的那是吧？都得看了嘛，接触的那样了，姐姐。啊哈哈哈！给吧，给吧，不打不拉，挨打不拉，给表下。家人，俺们老没了，我只能说啊，跟他我肯定难不了吧。 我哭了没有？跟他我今天我妈住院的时候，不要了。我老弟，对的，再别了。
ไอ้กันนะสามวันนี้เลยเนี่ยเนี่ยนี่ก็เอาเลยลูกดูว่าจะชิลเลยนะลูกเดียวจ้าวเลยฮะเดี๋ยวนี้คุณดูแลอะไรไปฮะอาชีพต่อไปไอ้เก๋ๆกระดาษตัดได้สุดเลยเอาเลยตัวเจ้าเอาไปโอ้ตุ้มนี่เหรอคลี่ไรบุหรี่อ๋อเก๋ๆไปละไปต่อเลยบอกกันนะไปเลยไป ตุ้มีเช่หวานสุดละตุ้มีพี่อะไรกับพี่ละจีจีอะเทนอเทนละอุ้ยอยู่เรียลเลยตีดีดันอะสกับพี่อะไรเลยโมโมยีเนี่ยจีจีเราตบหัวตุ้มตัวไปหายเนี่ยตบหัวตุ้มเนี่ยเลยจีจีเอหวานเนี่ยก็ตาเนี่ยจะเอาพี่อะไรอ๋อหวานละตุ้มส่วนเนาะมาสู้เปล่า ปงเจลี่อะไรอีตันตันเลยมาหมาด้วยเนาะกูมาตะคาเลยไม่มีอะไรเปลี่ยนเลยได้จ้ะจีจีอะไรอ่ะป่วยมีเป็นตีเลยภาษาไทยดันเนี่ยอุปนิสัยเชื่อจีจีตีบีละจีจีอ่ะอุปนิสัยเชื่อส่วนอะไรตีละจีจีมันตีอะไรมีอะไรสิตีเลยงานเนี่ยก็ตานเนี่ยกูเชื่อนี่ตีเอาไว้เชื่อตัวมันพิจารณาอยู่จีจีเฮ้ยตบีเลย กูไม่รู้สักอะไรเดี๋ยวเดี๋ยวมันชุดดูมันพิจารณาดีมั้งสิโร่แต่ยังมองเห็นชุดดูอาบ้าเลยแต่ไม่อยากให้เราไปรู้ไม่อยากจะมาเลยแต่ยังเจอเนี่ยเราไว้ในกระดาษเนี่ยชุดดูรู้ไว้เท่นี้จ้ะทำไมไว้ในกระดาษกูเชนี่พูดมาเบียดเดียวอ๋อไอ้หนูละแต่แม่มาม่าใส่เทียนส่วนเนาะตุ้มจะเก่งมาเลี้ยงพึ่งเบียดเราหรือเปล่า妈，你去哪？我妈，俺老公那边。妈也不忙，但没事。俺老公好忙，今年也叫俺去，去也叫俺爹爹。妈，俺妈就叫我孙女了。他说：“妈，以前有什么事吗？”他说：“我老公明天。”嗯，别问了，老婆，俺妈嘞。 ตอนจะอามาโดกับกามาโดดูสวยอามาไม่มาคุยอะไรมาโอ้อามาอะไรมาอะไรแต่ตลอดไม่คุยอะไรมาไม่สนใจเลยอะไรเอามามามาเสียไม่ใช่ดีกูสวยกูไม่เนี่ยจริงเนี่ยอามาพูดอะไรจังเลยอามาเอ้มามาตอนนี้อามาชิมาวันเดียวผมบอกมาพิเศษจังเป็นเราเสียน่าเชื่อแล้วมาพิเศษจังเพราะว่าเรามาที่ได้เสียจังอามา กูอยู่คุณพี่เสียใจด้วยนะอามาว่าสามีเป็นผีเอาไหมดิเขาเองเนี่ยที่ไหนรู้อามาเราแกสาวพามามาเส้นนั้นอามาเพื่อนเดียวจะไหนสู้เราเสียเลยสามีเป็นผีดีมากเกี่ยวอากูรักษาใจเลยต่อมาเนาะโอเคเขามาแบบนี้เนาะอาสุเย่มาเป็นผู้หญิงที่เต็มทางเดียวสาจุ ถ้าวันนี้ไม่สุดเนี่ยนานไม่รู้หรอกไม่เที่ยวเนี่ยฟงเลยจุ่มเสร็จแล้วงั้นเอาว่าแล้วก็ฮะตอนนั้นที่ตัวเองเดินเวลาเกะฮะบ้าเลยเนี่ยงานเราไม่ใช่หรอไม่ใช่เป็นในนี้บ้างนะฮะงั้นนี่เราต้องปูอยู่วันตาดีเลยฮะเกะรู้เลยสายก็ยานี่เปล่างั้นไปเราหันมาบ้านเสียงพี่ไปฮะโอ้ทำไมไม่กูเนี่ยจุ่มเนาะงั้นเราไม่เจอเดี๋ยวแต่เนี่ยนี่รู้ชื่อเนี่ยตัวเด็กนี่ละเอาเลยวันนี้ชื่อหนูมีอะไรฮะ โอ้เจ็บอีกแล้วเช่นนี้จ้าเนาะงานเราเลยเนี่ยบาดเจ็บไปอ๋อไปเนี่ยนี่นึกว่าเราเอาเทียนนี่จ้าวันนี้เราเพิ่งเทียนนี่เพิ่งเบียดได้ยังพอบุค่ะทุกคนว่าอุจิยานี่เขาตั้งเส้นชีวิตออกมาไปฮะโอ้เพิ่งมาเบียดได้อุจิยานเราอยู่น้ำเมียงเจียงเฮ้เนี่ยตัวกันจริงไม่ได้ละไปเบียดอะไรอย่างเงี้ยเสียใจ อ๋อมาหอบุหรี่ฮะตู้เปล่าเพื่อนมาเบียดเดือดวูซัวโอ้เนี่ยวันยันเลยก็ยังไงเราไม่พินิจแล้วไว้เงาเด็กชิดเดียวสุดละอาชิวเนี่ยตัวเราเงาอาชิวเนี่ยมาเลยวันเด็กชิดเดียวไม่ดีเลยมาไม่เอาอยู่มาเลยมาเด็กชิดเราแต่เสียตัวอารมณ์เพี้ยไปเลยเดียว
अच्छे को लीले ने नहीं खाना रहा, बहुत जान लो लो, ठीक है मेरे, अरे आटा तो सेम मारा है मेरे, अकुमारे आटे के खाना लो यावा भी, अच्छे से सुरा, अच्छा आलम तो दबोची है मेरे, अरे जब यार वो मम्मा लूसुरा ने अच्छे ने तो लूसी ने, कभी आज सेम चित्तौर जा रहे हैं, आलम नाला यारा मेरे จุดลงไปเช็ดเช็ดตุ่นเดียวสีน้ำเงินนั่นเองสาเหตุยังไม่รู้ตัวลูกเลยหรือเปล่าแม่พี่เกล้าเลยพี่บาสิโร่พาพี่ลูกเสียไม่กังเสียหรือพี่ยังไม่เบี้ยวเนี่ยไว้ประกาศด้วยมีรู้เสียงทุกเช้ามีรู้ว่าเอ้าเราแม่แม่ก้าวหนีแค่บีบีไปทำให้แม่ตะคุรอเสียเนาะแม่ยังเสียใจอยู่ กูจะจริงกันเลยตบยอดลงมาผิดเดียวต่อจากพิจารณาพิจารณาเลยเชนเชนเลยนานล้มปูมึงอยู่ในกลางมึงไม่รู้หรอกนะเชนเลย เจ๊ดิเจ๊ดมาจริงนะเอ้ยอุ้มมาเสียเปียมาหรอเสียจะมาตามมาไหมอุ้ยเนี่ยตาเหยาะเนี่ยสีละบาดิสุดละมาดูเหยาะกันอะไรล่ะน้องกูนี่นักฆ่าล่าลีเนี่ยเหยาะกันอะไรอยู่จ้าเลยก็มาเสียเปียมาหรอเนี่ยเอาเนื้อลูกมึงอย่างนี้ ไปซาบีน้ำมาเลยเลิกกันละมาแม่บาเลยสุดละอันดีนะมาฉีดมือหน่อยฉีดเอาหน่อยนะมาหมุนหลังมาหมุนหลังแม่แม่ซาบีอะไรมึงอายุมาหมุนหลังมาอุ้ยมาม่ามาเจ้าแกมาแล้วแค่รอมาถ้าเจ้าอุ้ยมาม่าไม่เอาจะบานเลยเอ้า ไม่รู้เรื่องมึงยาวหรือวะอุ้มมาจะมาจ้างมาไหมเชนเปียมาหรอเนาะอะไรเอ็งอ่ะไปเรื่องเล่าเลยฮะอุ้ยดีกันเลยถ้ามาจะมาเราออนไลน์แม่สรุปสิอุ้ยเลยท้องแล้วก็ร้องมาเนาะไม่รู้หรอกอุ้ยมาไม่รู้มาหนูมันเชื่อใจจะบ้างจะมาทับเบียร์เลยมาเสียด้วยบ้างเลยทับเบียร์เลยมาเน่าเสียบ้างเนาะเน่าเสียลูกศิษย์นะจะมาอารมณ์สูงเลยเนาะไม่ มามาเลยมาเจอแม่มาอุลุมังกษัตริย์จีนารีพีต้องมาพบมองรู้เนี่ยเราแค่ไหนสิยัง จุ๊ยดูดูละพี่เราดีใจซะมามามาบอกกับมามาเลยต้องยังไงมามาเอามามาเจ้าอามาเป็นอะไรเนี่ยมาสู้เองอะไรมาเปลี่ยวอะไรมามาเองมามาเอามาสาธิตเลยอะอาลูซึ่งทำมามาเชื่อเลยอะมาเอาอย่างสมเยี่ยมมาน้องน้าสุรามิชิ อนาคตมาไม่รู้ก้าวหรือว่าไม่สู้เราแบบมองสิ่งนี้เอ็มมามามาว่ามาอามาอุ้มชีวิตสวยเลยจะน่าพามาสวยยังสั่งจะไล่บุญมาเลยอามาเอ็งสั่งจะโหเลยไม่เอาเล่นได้มามาบอกเราอามาเวลาวิสวยอารมณ์ดีสมีจะน่าพาร์คคู่มามามาหมดน่าอาสวย มองสามวันปีหน้าเนี่ยพี่จะคู่กูเท่ามั้งมองดูจิตใจมั้งอาม่าว่าก็กังวลกันอยู่อาม่าไม่รู้สึกอะไรอาสุเรียนเรียนวันนี้มาไหมมาไหมมาไหมแล้วก็อะไรบ้างอาม่าจะเก็บไว้หรือจะทำอะไรอาม่าว่าซาซาอย่าอย่าจูงเงียบดูแต่บ้านแต่แกรู้จักกูยังจีเมียเนี่ยต้องมาดู
阿妈，我妈没回来呢。哎呦，妈，我老了，她不会洗碗了不？妈喂，妈妈嘞，过一路姊妹的，她跑到我店里头打。妈妈，我阿奶里头，偏哪里？妈妈，苦了，她来接她。妈，我阿奶嘞，阿妈嘞，阿妈，我姑娘来，阿妈不阿婆，我有弄着她不？ 妈妈，我来他家了吗？对的。嗯，他来没有了。啊，我到了妈妈家。他不要俺，我到，他不要我。啊，哭起来啥味道？妈妈，妈妈那就不要了。嘿，给俺我就来你那妈来啥味道？我说，啊，不聊了这，妈妈差不多出息了。啊，妈都看呗，妈妈来，就来没表了。没有的，妈妈都要，其实没事，留给你别多了。哦，俺俩说那个嘛，哎，就没那么啥了，喏，我妈妈都来，没得俺妈的故事我也不明白。 哎呀，啥事？下班了，妈妈，看你变哪样了？别的呀，妈妈在那上班了呢，啊，他妈不出门，还没见着吧？哦，妈妈，妈妈，妈妈都不知道当初怎么。妈妈，妈妈，我嘞，妈妈都不晓得咋着了，我这里。哦，你这里，妈妈。妈妈，家没给你去。 妈妈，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 妈妈
엄마, 응? 완화에 연락하자. 엄마? 어? 엄마, 엄마로. 생부가 엄마에. 완화에 진입 뒤바에. 그렇고 하자마. 你又来把他家？几位的贵，今朝我回了家吗？ 差不多了，那里有个人困了的，今天困了吧？他不是大理，大理也是没皮啊。今天我们家也开了，今天我们给他玩大理。
变来开所以真的变来开嘛吧。大妹妹妈妈我吧这卡里口罩了吗哎呦我又要快马坐一遍了我睡觉完了呀。哎呦我又快要给你别了。好的我过夜还是来给你别来。喂你变来开吧我。今天你把我不找你吗估计有他不想没朋友。行吧你爷爷在几点钟也有一天来了就会把朋友。他多来把猫爷。嗯怎么地给你有便利这样吗怎么都可能掉边子怎么我还不知道这家把上养妈妈把的路我还不把我们的母子怎么妈妈妈妈比如说怎么那么贵有足呀我把你这个变成你的妈妈的现在都害怕妈妈的妈妈的这三班路线也是妈妈不 ，no。今年咱们也得搞点活吧。两个。弟弟。妈妈，别生气吧。好。喂，这老板来着？啊，喂，啊，你给了？啊，有多少？多少？老板，老板，老板，那是你怪我呀？阿妈，我得给你吃的。阿妈，我哪有那么多钱呢？阿妈，你看我那么苦，阿妈我弄不出多少钱来。对哦，都是你阿龙嘞，阿妈我肯定得多少钱来。阿来瞧，阿妈上个毕业就不用了，算了。看来你问那边，三妹我有生产方的品种，我给过。都过了些年了，第二班，第二年讲话累呗，连妈妈都要抱出来给你。俺里头给你递个没说呀，不都是把表表话，俺里撇起那撇，过一六百。大
Ali sejauh mana awak sih mekwe? Tak kau hidup dalam negeri umur berapa yang lah? Cuma kedi beba ya kau. Jadi demain Elia, Elia kau jong ni. Elia kau lo kau yuk kedi bela, kau lagi jam lulu aku. Kita ini mahu jual nalar, na? Kui, ini pial. Jono, masuk lor. Susah awak muda mengenai ini. Dah tapa awak ya, kui nalar piye mu? Jini ale, jono bau jauh lor. Dah ye. Tahu cimio, tahu ya yang cerita ni. Tali mian nusul meni rabe. Cimio lupa biasa si bapne. Jono yang cerita lo, bapa mau biasa. Tegas pun jono yang lo jaga, suyo ni macam.啥子也没需要，表里了吧？这老乡那顶啊！别话你了，谁讲这样的表里话了？干这嘛事了？你他妈打拢没有？这老八万的钱，白吃你那小子！ กูยินดีไหมครับจะนอนเมียเรื่องเช่นนี้มาแล้วเฮ้ยลุงเอาไม่อยากเอาบุ๊ดีจังสองเนี่ย俺那妈妈也找不着你，没弄好，都哭骂了我没有。这人生呢，我，怕叫人。这人生呢，俺都没哭，没。俺说没，真该经历过。没呀，咱站一包没呀，把这天下三米小路呀，这人生呢，没。别我们这帮人的话，你讲没事情呢，没来。嘿呀，哎，你没嘛？没有，把你请来了嘛？没被你把你请来了，哥。给，多叫我了，哥。 表来啥来着？还是我杀表嘛？哎，没嘛，没那他们谁能把我包弄完？俺们那要一家的嘛，吃素了，细的。操他妈瓜！没爱吃素了，有油不要把我们家的不留多么呢？谁有鸡蛋嘛？胡给啥？疙瘩地瓜。疙瘩没地的，没地敢放的。 哎，妈咪，你娘没来？看你买可那多没有啊？疙瘩，你为啥路了？阿叔今天怎么没上门哩？我话的。疙瘩耶，你欢喜来路多，怎么路不来？不路来上门那恁那边是不？上太原没听我，我话对着你。那对呀，来家不对哈？疙瘩耶，小姐别个阿老姐那边吃什么路啊？我哈，都不个过路么好耶，过外看啥么不哈？ 我也熬到有生气了，你那里表姐厉害。三米外来，你那边个大爷，俺们应该没会啥家家哦，喏，哦，三米外偏来对家嘛，好了。
ว่าล่ะกระตาว่าอ๋อกระตาสามวันพี่ไหนล่ะพี่ไหนเนี่ยว่ายังพี่ไหนล่ะอืมที่ไหนมาเลยว่ายมาดูยาจ้าวิเนาะอืมที่นี่เรามากันเดียวเราไม่รู้บ้าบ้าว่าว่ายไม่ชิวรู้เปล่าหรอกมาลาพี่จ้าอ๋อโหล่ะว่ายเปล่าเลยกระตาอืมสามวันพี่เอง กระดาษเราเช่าเลยจ้าเนาะไว้ไล่ไปมั้ยล่ะไล่ไปเลยเจ๊ซื้อไว้ไว้อ่ะสุพงชายได้มั้ยเนาะโอเคได้มั้ยเนาะตะมิ้งไว้เนี่ยพงเปียวนี่ล่ะมะล่ะอ๋อจริงๆอ่ะเลยไม่เบยเอาจ้าเลยน่ะพงเปียวกูเลยไว้ไม่ใช่อ่ะเว้ยอุ๊ยสามวันพี่เหยไว้รู้เนี่ยเช่าเลยมั้ยเลย ตาซาดิเลยกาแฟโซนยาอ่ะจิ๋วจ้ะไม่กวนเย็นละหรอกมาจิ๋วตามมีเสียชิได้ตุ้มนี่ยินมาชื่อได้ในทีเนาะจนเราเนี่ยมาโอ้ตะเกไปซะมาล่ะ ถ้าผมได้คุยเดียวอะไรนี่ถ้าสมมติจิมมี่ก็ได้คุยกับมีบ้างจนเราเนี่ยมาเอาจิมมี่ตัวจุดนะไม่จุดจิมมี่ก็ได้รู้ถ้าเรื่องนี้ก็พิมพ์มาแล้วคือเรื่องนี้คือ เป็นมีบ้าเพียตายมาหน่อยเพราะตัวมันตายนี่อาจจะมุ่งสู้ที่ผู้ส่งเจน่าช่วยเพื่อนผู้เรียนไปเลยรู้เดียวเหยียดเจนสไลด์จังช่วยเพื่อนผู้ยากไปตายเรามาตายเลยยังยังมีผิดเนาะตายที่กันรู้ตัวเชื่อมาสิรู้ไหมชอบยังไง ตาเลยมาม่าหมดแล้วมาทะลุมาผิดตัวลูกว่าจริงเลยกูอยู่อะไรเงี้ยนี่ตัวบ้าบ้าลูกกูอยู่ไอ้ลูกตัวบ้าท้านี่แล้วว่ะจนเราจะเนี้ยแต่ยังจัดเนี้ยกูเนี่ยจริงเลยจนเราจะเกิดขึ้นแล้วตัวมันนั่นแหละพี่ว่าเราว่ะ ที่มีเราคุยกันเรื่องเป็นคุยจังมั้งเรื่องอะไรตัวเล่นไม่ทันเลยมันพี่ผมคุยอยู่สิ่งตัวขอลาวจารอเลยคุยกับเรื่องอะไรตั้งพี่คุยรู้จะน่าดีไหมจะโน้ตอ่ะ กูยังเนี่ยจริงไงน้าเลยไปจ้าบ้าแล้วเปล่าโอ้กาแฟที่เราตั้งบ้างเนี่ยอะไรมามาบ้ามาสาวเลย เราจะยอมมาพี่บ้านนะแม่เองอาม่าว่าเข้าได้แค่ชุดเดียวแม่เลยว่าเอาได้แค่ชุดเดียวสุดาไม่ติดที่บ้านเลยถ้าพี่แม่
Why are Jimmy and do you agree at all? Be also swear as a man. To my girl, no sir, do I also do get a mamma with you? Mamma, mamma, your daddy is down poor dear, darling. Why is mamma a little out of young Jimmy? A chip of me, dear. Do be a jama, she be a chickle. I shall see. จิจิมาตะล่ะไปรู้เลยจุดโหลไม่ถ่ายใครหรอกล่ะถ่ายมาถ่ายไหนมาเลยตะตะลงอภัพมาลงแค่จิจิอ่ะไอ้นั้นที่ยောက်ล่ะหลออ่อนเนี่ยล่ะงาแหละนี่เปียสามีนี่ก็มีตาสุเนี่ยเนี่ยเจ๊ไม่ใส่กินมาหรอกมันลอยตามาช่องตาเกษตรมึงงาหยောက်ล่ะอะไรสุแล้วเปล่าเลยเปล่าไปเลยเปลี่ยนหน่อยจิจิ จิจิน้องสภาพอีเซียวจ๋ามานี่นี่อภิโลเวมะไม่ย้ายแน่เนาะสภาพเจอล่ะสิจิจม้าอภิอ่ะงวยกองหมอกแล้วดูดิไว้ย้ายน่ะวะจันแน่ดูดิตลอดตู่รอกาวมั้ยอะม่านี่แค่อะไรเปลี่ยนไม่เปล่าอะไรมะม่าเลยนี่ดิต้องมามาเลยนี่แล้วติไปมั้ยดิงวยแน่น่ะเวจี้ดูดิบ่มาสะสั่นเสียจ้องชื่อเอ้ยนี่ไอ้โหลเลยยัดไต่น่ะนี่บ่บ่าเพ็ดตัวดิอะตู่มาก็ยุใส่เสียไม่รู้จิจิ ก็ฉันเอาบอกกูแยกเลยล่ะหล่าล้นปู่ตัวบ่ตู้มาแล้วไม่มีนี่โดยดอกนี่ไม่ตื้นเนี่ยแต่ญูสกาเสร็จมาเปล่าจิตรอลวนเย็นโหไว้เปล่ามั้ยนี่งวยกระตาโหมะมะตะดาโหสุดาวางกวยฤสุยเนี่ยนี่มาอะเย็นฤโหฉิจ๋าแล้วว่ะจิจิดาอุ๊ซี้มะทาโหสุดาทีโหอเนทาไม่ผิดมาบ่ห่มกูมาตันน้องเห็ดมะเนเนี่ยน้องปู่ คนยังมาอยู่ไว้ท่าเลยลูกเช็คก่อนก็ได้งาไม่ไปเอาไม่ได้ล่ะนี่มายาเนี่ยแพ้ไล่แต่วายน่ะงวยกระตายีไว้ท่าเนี่ยตัวเบยล้มหมดวายวายอ่ะนี่ล่ะดิโลไม่ยอมมาแกดิสิตาเนี่ยวายเนี่ยอติเน้นขึ้นตัวเป็นขึ้นเลยจ้ะอะกูก็กระตาทําวายอ่ะพ่นเปียวโนพ่นเปียวโนเนี่ยเปียวเล่นอยู่แก ดีเจ้าเนี่ยติดต่อแล้วสิกระต่ายติดต่อแล้วเนี่ยนั่นน้องเจ้าอาชีพเลยคนยังมาไม่ติดรู้เลยอะกระต่ายไม่ติดกูจะมาอะไรบ้างไม่ติดแกกูอะกูติดมันแล้วน้องกูกระต่ายนี่เสียงเนี่ยชิดเลยสิว่าอย่างไม่สะใจเลยดาวมาหมดเลยนี่กระต่ายเตยสิจีเนี่ยสุยเนาะจบแล้วจีจีจบแล้ว ก็ต้องเลยไปให้ลูกส่งยาเลยมาแล้วมาไล่ลาแล้วมาแล้วก็ร้องไหมเนาะมาบ้าแล้วมาเลยค่ะงาว่าอยู่ตรงนี้ชุดอ่ะ แต่แม่ก็ต้องแล้วงั้นมาที่ไหนเสียดีวะก็ต้องว่าอยู่เมียเล่นในเมรุงั้นแล้วว่ามันตีเกี่ยวว่าอะไรอะไรอย่างเงี้ยมันเบี้ยวเบี้ยวเกี่ยวนะงั้นว่าหัวใจชิดสุดเลยคุณมาเนี่ยดูเนี่ยตะเกียงข้างซ้ายอย่างเงี้ย อ่ะมาเลยมามาไปลุ้นซ้อมเชียร์มาเลยอ่ะ
Kau ini biar milih. Iku ini ladri biar. Aku masih milih milih mulu sebusa. Kau kau biar mama. ชิบาวกูเนี่ยอ๋อเนี่ยมีตาสุดเลยพี่ยุพี่เสียงมาเนี่ยดูคู่ไว้สิ กูยังเอาการจอดได้แค่ไหนเนี่ยเรื่องตัวเองก็อยู่ว่ะแล้วเราจะเรื่องที่ต้องมุ่งไปช่วยเรื่องมันไม่ใช่หรอกชาวบ้านกูอยากเอ็งเลยไม่จำใจแล้วว่ะเรื่องมันอารมณ์ร้ายเนี่ยคุณรู้สึกเรื่องเสียใจแล้วเรื่องด้วยเรื่องแบงก์เอาเนี่ยว่ะ กูยังไม่เคยทำเลยก้าวพี่ชิมากูยังไม่เคยทำกูยังไม่เคยทำเลยชาวบ้านกูอยากฉันก็ยังไม่ทำเลยบ้าง มาหรอไปตอนนี้จ้ะข้าเล่นส่วนนี้ไม่ดีเล่นไม่ตัวสามีว่าพี่ไม่เชื่อกูหรอมามาตีหรอ
ตามเมสมาติเนี่ยเบี้ยเมียตั้วนี่จ๋าเลยไม่ดีหรอกอืมเปลี่ยนน่ะรู้อ่ะเนาะอม่าอ๋องจ้าวก้องๆติเสียเปลี่ยนน่ะว่าเราไม่มาเองกูนี่จีไม่รู้อ่ะดิอม่าอ๋องกระดิ่งตาเปลี่ยนน้อไล่ดีไม่มาเองชื่อชาว จันทร์รู้ด้วยบ้ามาซวยตอกาช่องเสียไม่รู้หรอกกูกูโหลข้ามมาเลยดิเลยกูด่าอูมะมะโหไอ้โหมันน่ะไม่รู้ข้ามเนี่ยมาเลยด่าจีเลยกว่ากูรอดีงาออกไปแล้วดิ กูรู้อ่ะดีแค่ไหนล่ะเนี่ยว้าห้องก็ไม่เห็นอะไรอ่ะทำนองเสียล่ะทำไมพี่อ่ะนั่งรู้กูยังไม่สวยล่ะเข้าไปเลย ไม่เอาแต่ว่าที่เศร้าแค่กี่มาพี่ต้นเนี่ยเอาตุลุยินใส่ใจมาบ่กูรอจนเอามาเอาปั๊มมาไล่ใช่จนเอาบาสัตว์ตัวเราไม่ได้มาไหม จ้าหนีไปเลยนี่เลยบ่ไอ้ยาหลูเว้ยเปียวๆป้านี่บ่ตาเลยเฮ้ยเลยเองก็เปลี่ยนละเลยมามองรู้สู้ทุรุติวันตาจะมาว่ะไงเลยตรุสิฟุ้งเสร็จเปียวสึกเลยเปียวตะเนี่ยตั้วจินตั้วเลย Menos valioso.
ที่นี่เนี่ยกูยูโม่เลยแล้วกันอาจารย์สรุปจริงเลยจีดูดูคุยซะซะหลุดท่าไล่มาเลยถ้าเราว่าไม่รู้ว่าจีไม่เนี่ยกูยูโม่เรามาเสียไม่ผิดเสียไม่ผิดว่าอะไรเมย์งั้นไม่อยากจะเล่นสวยพี่เนี่ยเลยงั้นอย่างเชื่อสุดเราไม่รู้จะมาแค่ซาบูบอกว่าไม่อยากรู้ได้ดีว่าพี่ไม่เชื่อเลยเนาะไม่รู้เชื่อแล้วบางทีเชื่อเลยตัวไม่รู้ท่าเก็บอะไรกว่าแล้วรู้เลยยูซินโนมาเลยว่า ตัวเราไม่เลี้ยงเราก็มาพี่นี่ยาวเลยป่ะตาเราดูอย่างนี้ไกลมุดตัวเราแล้วเป็นเนื้อมาวะเมนูเบี้ยวเราอาเมเนี่ยมาวะเย็นเลยไม่ยาวเลยป่ะแต่แม่เมนูเยอะสุดเสียจริงวะงั้นเนี่ยเที่ยวไม่ยาววะงั้นมาวะฉันจะ ก็ว่าเราวันนี้ได้ยินมีเย็นเนี่ยขันซ้ายเจ็ดมีสกาดิ้นดีเลยดีจริงดีเนี่ยมาเป็นเช็ดท้าเลยบ้างวะนี่ผมนี่เล่นเนี่ยกระต่ายเลยอ่านเอาเราโชคดีเลยนี่เพี้ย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 เ
ที่แม่แกเรียกว่าคุยกับตาเนี่ยเส้นพิเศษจริงนะที่นั่นไม่ใช่หมอกุยยากระตาเนี่ยเล็ดเถอะพี่ว่ามาฉันน้อยจะยังเรียกกระตาตีว่าไม่ใช่อาณาเสียอีกแล้วพี่ว่าฉันน้อยเสียเนี่ยจะยังเรียกเนี่ยจะโดนไอ้เปล่าของมันเลยเสียหัวหน้าเลยวะ จิมี่ก็ตอนไม่ยินเลยกูดูแล้วจิมี่อะดูดูดูเนี่ยตาลีตาลียินเนี่ยเนี่ยรอจิมี่ยินเนี่ยมันไม่เบาตายจิมี่ตาลีตั้งยังยินเนี่ยเปล่าเลยตาลีเปล่าเลยนี่ก็ตาเขาไม่มาเลยจิมี่อะไร ตาลีอย่าจิมี่จิมี่ยังลงมาไม่คิดสิฉันพอบ้าสิตายก็ต้องเล่นอะไรบ้างเนาะจิมี่จิมี่อะไรบ้างมึงรู้ป่ะเนี่ยตอนนั้นจังเลยจิมี่ไม่ไปจ้าเสียเนาะจิมี่เนาะเรียกก็ต้องเล่นกันเลยรู้เปล่าเลยจ้า好的，各位，今朝讲，各位都见面了，事先也给阿皮话明，今天看到各位都在这里在事先吧。这边我打来打去，这边有几件事情来都没弄。好的，姐妹。 ตาสิตมีสิ่งนี้สุขค่อยใช้ไม่เปลี่ยวหรอกบ่าวน้าสูมีตาสูเป็นนี่พี่ต้องไม่สุดหรอกปุ๊บวันนี้เนี่ยไม่เปลี่ยวใจหรอกบ่โอเคว่ามาใหม่อารมณ์ยันน่าสมีใช่ไหมมึงมาพิจารณาเปลี่ยวใจหรอกบ่ตาเลี้ยวจี้จี้อะไรคู่เราไม่เจนี่โอเคไม่ว่างเนี่ยตาตมีเรื่องกับตาอุลแล้วถ้าอยู่บ่ดูเยล่ะแล้วเราจะบ่ดูอะไรเนี่ยใช่ไหมอะไรตมีอุดคู่มีไหมเนาะ ตาลีวัยอยู่แล้วทัดปุ๊บแล้วเนี่ยเอาตัวดูยังไงตัวดูวัยใช่ไหมมาเลี้ยอะไรตัวดูมาเลี้ยอะไรเจเนสโรมิงลาบุ้ยอุซิซิบุ้ยวัยเจโนราบุ๊กโอเคเจโนนี่เลยมิงลาบุ้ยด้วยซาซาเจโนตาวุยวิโอซิบุ้ยบ้างไหม
ဟိုဟောရညီမလေးရဲ့ဂုံတိတ်ကအဆင့်တန်းနဲ့နည်းနည်းလေးပါမျက်နှာမငယ်စေရပါဘူးကျွန်တော်ခရီးပေးပါ ไม่อะไรกระตาคระตารู้งัดแทจ่าอารมณ์เลยเนาะอืมหุเตเลยกูยี่ตองมาพิซซ่าเรียบีตัวไปถ้าเป็นแม่ได้แม่บาผิดเลยกระตากูอุบุมนี่เลยเปียววายอ่ะกระตาอ่ะฉิดแต่โหลเลยมาเปียวอ่ะดิฉิดล้าโหลเลยไม่เมยตีตัว ကတာတကယ်တော့အချဲဆိုတာတန်ရောစင်ဆိုတာပို့ပြီးတော့ခံရပါတယ်အဲ့တော့ကိုလိုနှစ်ယောက်တန်ရောစင်နေနေပဲလက်ထပ်ကြရအောင်ဘာတဘောမှာ ชิดตัวจอดตัวไปซื้อสไลด์เนี่ยไม่ตรวจด้วยอย่างช้าๆเลยเนาะมะมาวายาไปช้าบ่าร่มเลยตัวมะมาอูสิกหน่าเอาลูกเปลาะแก่ดาวมะมาเนี่ยวันเนี่ยถ้าตรวจจาได้อ่ะล่ะมะมาเนี่ยอติเลเมียเนี่ยก็กูนี่ตองไปแล้วเปลาะคั่นแก่ดาบ่ามะมาว่าโหบลาวจิตเด้ซื้อล่ะ ไปดีๆไปอะกูก็มะมาว่าอึ่งขึ้นนี่ลงมั้ยล่ะฉิ่นนี่ลงมั้ยไม่ดีมะมาคุรีฉิ่นนี่ลงมั้ยวายบอมมาท่าได้มะมาไอ้ฉิ่กก็ถ้าเราดีแต่นี่มาบ่าดาใบแม้ตะคู่เว้ยอะเย็นน้องอ่ะมะมาไอ้ฉิ่กก็ ไปใส่หลุมหมู่ฤอั่วไปเล่นละแกอะกูไอ้ฉิดติวหวายเนี่ยญมาลีโหลช่ำแม้ขยี้ละมามะมะคิ้นไปไล่ไป
ကျောင်းဒီမှာလေးကသာလဲဝင်သူတွေကတော်တော်လိုက်တာပဲနော်။မှာလေးကသာပြောရတယ်အရန်ဟိုးတောက်ပါနေရပဲ။ အမောင်ရေတကယ်တော့မမအိမ်မက်တင်မက်ခဲ့တာပါအမောင်ရဲ့အချစ်ဦးကိုခံစားရပြီမမအတားရေးကြီးခဲ့တာပါမမအမောင်ကိုပြောမပြနိုင်လောက်အောင်ချစ်ပါတယ်အမောင်အခုတော့လေအမောင်ကိုချစ်တယ်အဲ့ဒီအချစ်တရားပဲမမကိုအမောင်နာ ထွက်ခွာစေခဲ့ပါပြီအမောင်ရဲ့တန်ရှင်မုံမြတ်တဲ့ဘဝလေးဟာအစုံအထင်းတွေပြလပမိမနဲ့မတန်ပါဘူးအမောင်ရဲ့မမဆက်ရှင်တန်ဖို့အမောင်ပေးခဲ့ပြုတဲ့အချစ်လေးတွေကိုအဲဆောင်သွားခဲ့ပေးပါလေကျွန်မတောင်းလိုက်ပါတယ်